ว่านี่มันเป็นนำอันนั้น เฮาเข้าไปเบิ่งว่าเป็นนำแอปตัดต่อ แอปมันนั่นน่ะนะ มันบ่มีคุณภาพ เลยเปลี่ยนแอปเมื่อวานนี้ ลบคลิปแล้วไปตัดต่อใหม่ เปลี่ยนแอปแล้วโหลดลงใหม่ ได้ปกติอันนี้ จนค่ำเมื่อวานนี้ฮะลงคลิปนะ โทรศัพท์ก็ซ่ออีกวานนี้พี่น้องเนาะ สากบ่เข้า แบตดับเมื่อวานนี้ โอ้ยว่ะ เอามีแต่ว่ามื้อนี้คะแนนเบานิวเพิ่นบ่คาเวียก เฮาสิซื้ออันนั้นเขามาให้เจ้า ซื้อแผ่นเรียบมาแหละ ใส่แผ่นเรียบเอาเด้อ โดย เพราะว่าตาม แล้วแต่ เฮ็ดตามงบประมาณเฮาซะ โดย เอฟซีหลายคนมันก็เห็นดีนำอยู่พี่น้องเนาะ แผ่นเรียบก็จักสิอันเท่าใด นี่ก็ได้คือขายบริวารเลย เอาจะได้ก็ได้ อ้าว พี่น้องเอ้ยเนาะ โธ่ บัดนี้กะมามื้อนี้เห็นแดดแน่พี่น้องเนาะ เมื่อวานนี้ฝนตกพี่น้องเอ้ย ป๊อด ช่วงสองบ่าย ช่วงบ่ายๆ แฮงๆ พี่น้องเนาะ ฝนไปไสจนบ่ได้เลยวานนี้พี่น้องเนาะ อ่ะ ก่อนอื่นเบิดกราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง สบายดีป้าลุง แล้วก็เอฟซี แล้วก็ผู้หลักผู้ใหญ่ใจดีเบิดสู่ผู้สู่คน เบิดสู่หม่องสู่บ่อน บ่ว่าสิอยู่ฝั่งลาวฝั่งไทย และก็อยู่ทางต่างประเทศเด้อพี่น้องเด้อ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบน้องพัดไซแชนแนลอีกแล้วเนาะ โอ้ย มาพบมาพ้อกันกับน้องพัดไซในมื้อนี้ ก็ได้เดินทางเข้ามาหาทางลุงอาจเพิ่นอีกคือเก่าเนาะพี่น้องเนาะ หลังจากวานนี้ทางช่างเฮากะเพิ่นมาเทพื้นพี่น้องเนาะ เทพื้นเฮือนครัวห้องน้ำนี่แหละพี่น้องเอ้ย ก็ถือว่าสำเร็จแล้วมื้อวานนี้เนาะ มื้อนี้พี่น้องเอ้ย คือว่าเงียบๆ มื้อนี้เนาะ คือช่างเพิ่นคือสิบ่ได้มาซ้ำบ่จักพี่น้องเอ้ยเนาะ คือว่าแนวใด เพิ่นมีแนวเฮ็ดแล้วบ่พี่น้องเนาะ น้องพัดไซฮู้แล้วพี่น้องเนาะ สาเหตุที่ว่าคลิปมันภาพบ่เลื่อนวานนี้พี่น้องเนาะ วานนี้น้องพัดไซเข้ามาถ่ายแล้ว แล้วก็ลงไปอีกก็เป็นอีกคือเก่าพี่น้องเนาะ บัดนี้น้องพัดไซลองไปสังเกตไปตัดเบิ่งคลิปคือว่าได้อยู่ว่ะ บ่อนน้องพัดไซไปตัดต่อพุ้นพี่น้องเนาะ มันเป็นแบบว่ามันเป็นนำแอปพี่น้องเนาะ เป็นนำแอปมัน เป็นนำแอปแหละ น้องพัดไซลองเปลี่ยนแอป บัดนี้เปลี่ยนแอปแล้วน้องพัดไซอัปโหลดลงยูทูบใหม่ได้พี่น้องเนาะ กะแต่ว่าแอปตัวนี้ก็ยังตัดบ่อยากเป็นพี่น้องเนาะ ตัดไปมั่วซั่วเลยพี่น้องเอ้ย วานนี้กะเพราะว่าบ่มีคลิปลงเด้ ลงบ่ได้พี่น้องวานนี้เนาะ เอาพี่น้องเนาะ มื้อนี้ก็คือน้องพัดไซก็ทีแรกว่าคันสิซื้ออันนี้แหละมาให้เพิ่นก่อนพี่น้องเอ้ย ซื้ออันนี้หยังก็อันปิดทวนปิดเทียนนี่แหละพี่น้องเนาะ แผ่นเรียบหั้นแหละพี่น้องเอ้ย เดี๋ยวอัน แต่ว่าช่างเฮาเพิ่นบ่มาพี่น้อง แต่ว่าถามเพิ่นแล้วเนาะ วานนี้เพิ่นว่าประมาณห้าแผ่น น้องพัดไซก็สิซื้อ แล้วก็สิให้เบานิวหั้นแหละแก่มาพี่น้องเนาะ คะแนนเพิ่นว่างมื้อนี้ คะแนนเพิ่นบ่ว่างก็มื้อใหม่พี่น้องเอ้ย เพราะว่าน้องพัดไซก็บ่มีรถใหญ่รถหยังพี่น้อง มีแต่รถจักรมัน เพิ่นเอามาบ่ได้พี่น้องเนาะ ไปพี่น้อง บัดนี้เดี๋ยวเข้าไปหาทางลุงอาจเพิ่นเนาะ ว่าเป็นจั่งใด ช่างเฮาบ่ได้มาบ่เนาะพี่น้องเนาะ ใดก็ฝากให้พี่น้องเป็นกำลังใจให้เด้อพี่น้องเด้อเนาะ กดไลค์กดแชร์ คนละหนึ่งไลค์หนึ่งแชร์ เพื่อเป็นกำลังใจให้น้องพัดไซพี่น้องเนาะ ไป โอ้ รถผู้ใดนะซะ รถสาวบุญบ่พี่น้องเนาะ ตุ๊บ โธ่ สาวบุญพี่น้องเนาะ พวกเพิ่นจอดอยู่พุ้น เพิ่นบ่กล้าเข้ามาบ่จัก ทางก็คือจั่งนี่พี่น้องเนาะ รถเพิ่นเที่ยวหลายพี่น้อง ช่วงหน้าพุ้นแฮงเงิน เพิ่นมาดำไฮ่ดำนาเนาะ รถเพิ่นแฮงหลาย เงียบจิ๊ดเลยนี่พี่น้องเอ้ย ถือว่าสำเร็จเรียบร้อย เหยียบได้แล้วบ่ลุงอาจนี่ ได้แล้ว เบิ่งเด้อ อึ๊บ ปาทิโท คักอีหลีบาดนี่พี่น้องเนาะ สูงตึงเยิง ยังอันนี้ก้นหัวใช่บ่อันนี้ ก้นหัวก้นถืกพี่น้องเอ้ย ยังบ่แห้งคักนะเบิ่งทรงวัน แต่ฝนตกเลย มันย้อยลงมาใส่ เพราะว่าหลังคาเพิ่นยังบ่ได้ปิดทั่ว ปิดอันนี้ก็ลบใส่ลบใส่เล็บหั้นนะพี่น้อง นี่ น้ำก็ยังบ่ทันมีถังมีหยังพี่น้องเนาะ ขาดหลายอย่างอยู่พี่น้องเอ้ย คันว่าเรื่องขาดเนาะ ประตูตัวนี้ก็เป็นประตูทางหน้าเด้พี่น้อง ประตูอันนี่แหละ ประตูทางเข้า ประตูใหญ่ อันนั้นเทพื้นขึ้นมาอะไรก็สูงเติบบัดนี้เนาะ สูง บ่แม่น 10 เซน เพราะว่าผมเทพื้น คักแล้ว อันนี้พี่น้องเอ้ย ห้องน้ำ สว่าคะแนนว่าเฮือนก็หนึ่งห้องนอน หนึ่งห้องน้ำ อย่างเนาะ ไป อันนี้ไปหาลุงอาจก่อน คักแล้ว คักแล้ว อุ๊บ อันนี้สิบ่ได้เฮ็ดหัวคันไดบ่ขึ้นนี่เนาะ แค่ขั้นหนึ่ง เพิ่นยังสิก่ออยู่เนาะลุงอาจเนาะ คันไดขั้นหนึ่ง ความสูงได้พี่น้อง เกือบเพียงหัวเข่าพุ้นได้นี่ เกือบเพียงหัวเข่าน้องพัดไซ มา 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 โอ้ น้ำกินก็ซื้อมา แต่บ่าวนิวซื้อมาบ่นี่ โดย ยังบ่เบิดเลย ยังสามถุง กินมันอยู่บ่ซะ คือว่า กินน้ำฝนนี่ กินน้ำฝนแน่ น้ำมันซื้อมาแน่ โดย เลยบ่เปลืองปานใดเนาะ โดย โดย สบายดีเนาะ มาอีกมื้อหนึ่งพี่น้องเอ้ย หนทางก็บ่อยากเว้าเลยทาง วานนี้แฮงบ่ฝนน่ะ เมื่อวานนี่ แม่น ตกช่วงบ่ายแล้ววะ ตกค่อยๆอยู่ แม่นบ่ แต่ตกบน ว่าอยู่แถวอัน เอาอันฮ้านเฮาอะวานนี่ ป๊าโธ่ แฮงๆอยู่ หลังคาจนจะลุพุ้นแหล้วมันตกฮะ แฮงเลยได้เมื่อวานนี่ฮะ ช่วงบ่าย 1 บ่าย 2 นี่แหละ อยู่ที่บ่มีฝนนะ บ่แฮงปานใดมันตก ในบ้านก็แฮงเขา ดีแล้วคันตกแถวในบ้านพุ้นแหละ คะแนนว่านั่นเนาะ อยู่แถวนี้บ่ค่อยตก เฮ็ดนาจะได้ปัญหาได้ร้อง ฮะ เฮ็ดนา เฮาก็ เฮาได้สาเฮ็ดเฮือน มันก็บ่ได้เฮ็ดนา ได้ก็บ่ดีเนาะ โดย เอาจักหน่อยก็ให้แดดให้ก่อนซะสักสามมื้อ สามมื้อก็เข้าบ่ได้แล้วบ่ บ่ได้บ่ เพแฮงเนาะ นอกจากว่าหาแนวไปใส่บ่ หาคอนหมอกคอนไม้บ่ไปใส่ มันมืด ไม้เส้นไม้หยังเฮาเด้นี่ ไม้หยังซั่น บ่ได้แล้ว จอยเป็นเหยียบเป็นหักเลยเนาะ โดย เฮ็ดแนวใดพี่น้องเอ้ย มีแต่ถ้ามันแห้งพุ้นแหละ คือว่าให้เพิ่นมาฮอดหั่นแหละ เอาล้อไปซุกมาเทื่อละล้อบ่ อันนั้นก็แฮงสิเบิดมื้ออีกเนาะ กินแล้วบ่ข้าวกินมื้อนี้ กินแล้ว ได้หยังกินข้าวเช้า ปลากระป๋อง ปลากระป๋อง เอาปิ้งปลาบ่ ปลา อันนี้ เอาแต่ปิ้งมาสองมื้อพี่น้องเนาะ เป็นไรเด้อ แม่บัวคำกับบ่ได้ติดต่อมาเลย บ่ อ๋อ บ่ได้ติดต่อหากันเลยนะเนาะ บ่ได้ถามข่าวๆ ว่าทางเอื้อยเป็นแนวใด ทางน้องเป็นแนวใดเลย ต่างคนต่างอยู่เลยอะเนาะ เพิ่นไปแม่นสองทิศนี่แหละบ่ เกือบไปเนาะ คันบ่ จักอยู่ ไปเลยนะ ไปแต่โดนเติบแล้วพี่น้อง จนลืม ช่างเฮาบ่ได้มาบ่มื้อนี้ บ่ได้มา เดี๋ยวเพิ่นมาปิดอันนั้น รถมาใส่ลบ อันนี้ก็เพิ่นถ้าฝนตกมื้อเช้านี่ ฝนก็ลงไปปล่อยนะ เพิ่นก็เลยบ่ได้มา อ๋อ เช้านี้ฝนตกบ่เช้านี้นะ มันลงปล่อยๆ ลงไปปล่อยๆ เออ ปล่อย คืออยู่ในคลิปเมื่อวานนี้เป็นอีกบ่ เป็น ลุงอ่านบ่ได้เข้าไปเบิ่ง ลุงอ่านบ่มีแบต เอาเข้าไปเบิ่งว่า ได้ บ่ได้เบิ่งไปเลย ปิดอยู่บ่ตู้ซะ ปิดตู้ไว้ก็ได้เลย ปูนแดงเหลือพี่น้องเนาะ ปูนแดงนี่เหลือสอบหนึ่งพี่น้องเอ้ย ปูนเขียวเหลือหก สอบครึ่ง สอบครึ่ง ห้องน้ำนี่คือสิได้แล้วอยู่แล้วเนาะ ห้องน้ำนี่เหลืออีกปูน สาดมันบ่ นะ โอ้บ่ แม่น พออยู่ดอก เหลืออยู่ ว่านี่เป็นนำอันนั้น เฮาเข้าไปเบิ่งว่าเป็นนำแอปตัดต่อ แอปมันนั่นน่ะนะ มันบ่มีคุณภาพ เลยเปลี่ยนแอปเมื่อวานนี้ ลบคลิปเลย ไปตัดต่อใหม่ เปลี่ยนแอปเลย โหลดลงใหม่ ได้ปกติ อันนี้ จนค่ำเมื่อวานนี้ฮะ ลงคลิปมา โทรศัพท์ก็ส่ออีกวานนี้พี่น้องเนาะ สากบ่เข้า แบตดับเมื่อวานนี้ โอ้ยว่ะ มาถ่ายคลิปตั้งแต่ 10 โมง 11 โมง บาดนี้จน 4 โมง 5 โมงแลงนี่ลงคลิป โอ้ย ได้ลงคลิปเดียวเลยบาดนี้ งูมีเงียกเมื่อวาน ฮะ อยู่งูมีเงียกเมื่อวาน คือว่าอยู่งูเงียก โอ้ มันบ่มีแนวเคลียร์แนวขูด มีแนวเฮ็ดเลย นั่ง นั่ง นอนๆ นั่งๆ นอนแล้วเนาะ ตอนบ่ายช่างก็บ่มาเลยว่า เออ ช่างเพิ่นเทแล้ว แล้วก็เมือแล้วก็บ่ได้มาเลย เดี๋ยวมาแล้วมันตกอยู่นี่ เออ เอา มีแต่ว่ามื้อนี้คะแนนเบานิวเพิ่นบ่คาเวียกแล้ว เฮาสิซื้ออันนะเขามาให้เจ้า ซื้อแผ่นเรียบมาแหละ ใส่แผ่นเรียบเอาเด้อ โดย เพราะว่าตาม แล้วแต่ เฮ็ดตามงบประมาณเฮาซะ โดย เอฟซีหลายคนมันก็เห็นดีนำอยู่พี่น้องเนาะ แผ่นเรียบก็จักสิอันเท่าใด อันนี้ก็ได้คือขายบริวารเลย อันนี้ก็ได้ ขอแต่มันแล้ว ขอแต่มันงามบ่ ใหญ่เพิ่นพิมพ์ดีพร้อม บริษัทบริษัท โดย โดย มีแต่สามีก็บุญหลายแล้ว ใช้บุญหลาย บางคนก็บ่ได้ติด บ่ปิดก็ได้ อันนี้แค่นี้ว่าห้องน้ำห้องครัวซื่อเนาะ เฮาเห็นอยู่ได้บางเฮือนก็บ่ได้ปิด เฮือนเพิ่นก็ บางเฮือนก็ปิด บางเฮือนก็บ่ปิด แต่ว่าทางที่ดีก็ปิดนั่นแหละพี่น้องเนาะ อันปิดนี่ ชูเนาะ เฮ็ดบ่อดังไฟก็บ่ได้ดังเนาะ อยู่ในเนาะ ตั้งฟืนตั้งไฟก็อยู่นอกคือเก่าพี้แหละ ก็ดังนั่นแหละ ยามฟ้ายามฝน มันดังอยู่แล้ว ว่ามันเป็นเฮือนครัว นั่นก็ดังอยู่นี่นั่น เพราะว่าวางแผนไว้ว่า บ่เตียงเพิ่นวางแผนเอาไว้เฮือนครัวเด้ มันก็ต้องเป็นเฮือนครัว มันตามบ่เตียงเพิ่นได้ทุกอย่าง ย่านว่า ย่านมันนั่น ควันนั่นแหละ บ่ควันดอก เปิดเงียบสองฟองก็ลมก็ล่วงแล้ว เพราะหม่องดังไฟมันอยู่พี้เด้ อยู่ข้างเมืองนี้บ่ อยู่ข้างเมืองนี้ ทางเข้าพี้ ทางบ่อเตียงเพิ่นเว้าอะนะ ทางหน้าห้องน้ำแม่นว่าหม่องไว้ถ้วยไว้จาน ไว้ถ้วยไว้หยัง เว้าอันนั้น ทุบเขากับหยัง โดย เพิ่นเว้าจังซี่ บ่อเตียงเพิ่นเว้า แต่ว่าวันนี้ละนางบัวคำมัน ลาวเว้าลาวเอง ลาวเว้าลาวสิไปนอน ลาวสิไปนอนในไส ลาวเว้าลาวเองนั่น คันว่าลาวสิไปนอนก็ลาวก็ต้องดังไฟข้างนอก แต่สิไปดังหน้าห้องน้ำมันก็ดังบ่ได้แล้ว มันใกล้ประตู แม่นแหละ คือว่าลาวสิมานอนหน้าห้องน้ำบ่ ลาวเว้าลาวเองดอก คันว่าลาวสินอนอยู่ ความจริงมันเป็นบ่อนนอน นอนบ่ได้เนาะ เพราะมันเป็นเฮือนครัว บ่อเตียงลาวเว้ามันเป็นเฮือนครัว เฮ็ดเฮือนครัว เออ ขนาดนั้นก็แล้วแต่สิเจ้าเว้ากัน ก็นอนอยู่เทิงนำกันก็สิเป็นหยังเนาะ เฮือนหลังนี้ก็ได้พี่น้องเอ้ย เว้าพื้นว่านะ เว้าพื้นว่า ลาวเว้าเองเลยว่าลาวสินอนอยู่หั่น ครับ ได้ยินอยู่ เฮาก็มันก็ฟังเบิ่งบัดแล้วพู้นแหละว่าลาวสิเฮ็ดแนวใดเนาะ ได้ก็ นั่นแหละ แต่เพิ่นได้พี่น้องเนาะ เฮาก็มีหน้าที่เฮ็ดให้ แล้วก็เป็นของเพิ่นแล้วบัดนี้พี่น้องเนาะ เข้ามาก็ ทางบ่าวนิวเพิ่นสิมาได้หรือบ่พี่น้อง วานที่คือว่าเพิ่นนั้น วันเกิดเพิ่นพี่น้องเอ้ย ชมวิว ชมวิวนี่ ยังย่างมาบ่น่ะ ย่างแล้ว โอ้ เพื่อนเจ้าได้อยู่ แต่เรามาฮอดถึงหม่องในที่ทางเจ้าอยู่อะ โดย มาแล้วทีแล้วทีย่างอยู่เนาะ ลุงอาเลยถ่าสุกอยู่ คือว่านี่ก็ได้ซอยเด็กน้อยผู้หนึ่งนะ เป็นหยัง จักล้ม รถจักรล้ม เอาขึ้นบ่ได้บัดนี้ เข้าไปในบ้านนี่เขาไปซื้อของกิน กลับคืนไปบ่ได้ เขาขับแล้วแต่เขาบ่ไปดอก ลุงซอยเขาแน่ ขับรถให้เขาแน่ กลับรถให้เพิ่นขี่เมือพุ่น เด็กน้อยติ เด็กน้อย โอ้ น้อยกับน้อยมันก็เลยแสลดเลยนะ พอดีครับ พอดีขี้ดื้อ เราก็ขี่ไปได้อยู่ดอก ที่เราขี่มันมามื่นในเมืองพะโพน โดย เออ เฮาก็ยัง มันเปื้อนแฮงหมดทางลุ่ม เฮายังขึ้นคันนาจ้ะ แต่ว่าขากลับเมือนี่ขึ้นบ่ได้คันนาพุ่น มันมื่นแฮง เออ นั่งอยู่สองมุมอยู่ โดย ช่างก็บ่มาเด้ โดย สบายดีเด้อ สบายดีเด้อบ่ต้องมีเด้อ เอาแล้วอะไรเนาะนี่ เบิ่งมาเบิ่งพี่กันเด้อ โดย โดย พี่น้องเนาะ เดี๋ยวเอฟซีบอกว่าลุงงานนั่งบ่เอาใจใส่เลย บ่เอาใจเลย เตียงมันอยู่แบบนี้พี่น้องเอ้ย ก็เลยพากันนั่งแบบนี้หันหน้า หน้าใส่กันเนาะ เอากันสิมานั่งพี้พดมันแสงสะท้อนมันมืดพี่น้องเอ้ย เราต้องปิ้นแบบนี้ นั่งไว้ที่แรก ที่ว่าลุงงานบ่เอาใจใส่ นั่งปัดใส่เลย ว่าจะรู้ผู้ขายเอาใจใส่ทุกการอยู่แล้ว เก็บทุกการ โอ้ยพี่น้องเอ้ย อาจสิมีบ่คือหูคือตาหน่อยหนึ่งก็ขอโทษขออภัยเด้อ โดย โดย เป็นหยังเนาะ หนักมีบางเทื่อบางทีเนาะ เพราะว่ากันเนาะ คือนั่งเตียงนี่มันก็ต้องได้นั่งขัดสมาธินั่นนะ มันก็นั่งบ่สุภาพ ก็นั่งแบบนี้ เลยว่าคือบ่เอาใจใส่กัน แต่ความจริงแล้วก็เอาใจใส่ทุกท่านนะ โดย โดย อาจสิความหูความตาพี่ เอฟซีบางท่าน ขอโทษขออภัยนำ หยังดอกพี่น้องเนาะ เอา มีแต่ว่าคลิปนี้ก็สิประมาณนี้แหละพี่น้องเนาะ อ่านคอมเมนต์ทุกคอมเมนต์นั่นแหละ ดีทั้งหลายผู้ข้ากราบไปเบิด อันนี้ โอ้ ใหม่บ่นี่ โดย เอาคำพูดแล้วบ่นี่ โดย มันบ่ล้างสำนาสบุญนี่ ยังบ่ได้ล้างเลย เบิ่งบ่เปื้อนหนึ่ง เออ ล้างกับฝนตก สำบ่ล้าง ไปรถใหม่แล้ว เพิ่นไปดีๆเด้ เอาก็ออกมาแต่บ้านบ่ อ๋อ มาแต่บ้าน อ๋อ มาเยี่ยมเบิ่งให้อาดก่อน สบุญสนั่งข้างในสิเด้อ แหม เอา เดี๋ยวให้ทางสบุญเพิ่น มาคุยกับลุงหงาต่อ โดย พอดีแล้วแหละ มานำมาได้แล้วเนาะ อ๋อ พอดีแล้ว พอดีได้แล้ว โดย โดย เดี๋ยวให้ทางไปคุยต่อพี่น้องเนาะ โดย ไปเข้าไปเยี่ยมก่อน โดย โอ้ย เจ้านี่ฝากไว้นี่ก่อนเด้อ เด้อ ฝากไว้แล้วก็ลืมอีก อ่ะ พี่น้องเนาะ ถือว่าแม่ทรายเฮาก็ถือว่าเกลี้ยงเอิดเติดพี่น้องเนาะ เอ้ย เด้ เกลี้ยงเลย แม่น แม่น ตามมาเทบ่อนอ่างอาบน้ำลาว วันมันเหลือพี่น้องเนาะ เอาซะพี่น้องเนาะ ถือว่าคลิปนี้ก็คือสิประมาณนี้แหละพี่น้องเอ้ยเนาะ ก็น้องปลาไซก็สิได้ขอตัวจบคลิปไปเพียงเท่านี้นะพี่น้องเนาะ ผิดพลาดประการใดก็ต้องขอโทษขออภัยนำพ่อแม่พี่น้อง FC หลายๆ พี่น้องเนาะ ขอบคุณขอบคุณ FC ทุกคนที่เข้ามาให้กำลังใจและกดไลค์กดแชร์ให้กำลังใจน้องปลาไซโดยตลอดมาพี่น้องเนาะ โอ้ ดินโลมได้นี่พี่น้องเอ้ย บ่อนเราถมท่อจนเห็นเลยเนาะ มาเหยียบลงเหยียบนี่หักนี่พอแฮงอีก สิได้อันอนามัยอีกเนาะ เอาพี่น้องเอ้ยเนาะ เดี๋ยวพบพ้อกันคลิปต่อไปเด้อ สุดท้ายนี้ขอกล่าวคำว่าสบายดี สบายดี